హాయ్, వెల్కమ్ బ్యాక్ టు ఏసీ అకాడమీ. ఈరోజు మనం ఎస్ఓఎం స్ట్రెంత్ ఆఫ్ మెటీరియల్ పైన ఉన్న ఇంపార్టెంట్ బిట్స్ అయితే ఒకసారి చూద్దాము. మనకి ఏఈకి మరియు ఏడబ్ల్యూ ఎగ్జామ్కి అయితే చాలా యూస్ఫుల్గా ఉంటుంది ఈ వీడియో. సో ఏఈ తెలుసు కదా, పార్ట్ 2లో మనకు ఓన్లీ ఎస్ఎం అంటే ఎఫ్ఎం సబ్జెక్ట్స్ మాత్రమే ఉంటాయి. సో ఈ టాపిక్స్ కలిపి మనకు 150 మార్క్స్ అయితే ఉంటాయి. మోస్ట్ ఇంపార్టెంట్ టాపిక్ అంటే మనం ఎస్ఎం ఎఫ్ఎంలో స్ట్రాంగ్ ఉన్నామంటే 99% మనకు జాబ్ వచ్చినట్లే కాబట్టి సో ఈ వీడియో అయితే ప్రిపేర్ చేయడం జరిగింది. సో లాస్ట్ వరకు స్కిప్ చేయకుండా చూడండి. మనకు ఫస్ట్ ఆఫ్ ఆల్ ఏఈ ఎగ్జామ్ అంటేనే డిప్లొమా లెవెల్ కాబట్టి సో స్టాండర్డ్ తక్కువ ఉన్నట్లు ఉంటుంది, కానీ క్వశ్చన్లో కొంచెం ట్విస్ట్ చేస్తుంటాడు, అది మనం జాగ్రత్తగా అబ్జర్వ్ చేయాలి. సో దానికోసం అయితే ఈ వీడియో ప్రిపేర్ చేయడం జరిగింది. సరే, ఫస్ట్ క్వశ్చన్ చూద్దాం. వెన్ ఏ మెటీరియల్ ఈజ్ సబ్జెక్టెడ్ టు టెన్సైల్ స్ట్రెస్ ద స్ట్రైన్ ప్రొడ్యూస్డ్ ఈజ్. ఒక మెంబర్ పైన టెన్సైల్ స్ట్రెస్ యాక్ట్ అయితే కనుక దానిపైన యాక్ట్ అయ్యే స్ట్రైన్ ఎలా ఉంటుందని అడుగుతున్నాడు. సో స్ట్రైన్ ఎలా ఉంటుందంటే ఖచ్చితంగా టెన్సైల్ స్ట్రెస్ యాక్ట్ అయితే ఖచ్చితంగా టెన్సైల్ స్ట్రైనే ఉంటుంది. సో ఆప్షన్స్ కంప్రెసివ్ స్ట్రైనా, షియర్ స్ట్రైనా, టెన్సైల్ స్ట్రైనా, వాల్యూమెట్రిక్ స్ట్రైనా అని ఇచ్చినాడు. సో రైట్ ఆన్సర్ ఏమి టెన్సైల్ స్ట్రైన్. సో ఫస్ట్ ఆఫ్ ఆల్ మనం లోడ్స్ గురించి చూస్తే, ఎన్ని లోడ్స్ ఉన్నాయి చూస్తే ఈ కాన్సెప్ట్ అంతా క్లియర్గా అర్థమవుతుంది. సో మనం లోడ్స్ చూసాం అనుకోండి, లోడ్స్ మొత్తం 5 టైప్స్ అయితే ఉంటాయి మనకు. ఒకటి టెన్సైల్ ఫోర్స్ అనొచ్చు, ఆ లోడ్ అనొచ్చు. టెన్సైల్ ఫోర్స్, కంప్రెసివ్ ఫోర్స్, షియర్ ఫోర్స్, బెండింగ్ ఫోర్స్ అండ్ టార్షనల్ ఫోర్స్. సో దీనికి సంబంధించిన డయాగ్రామ్స్ మనం చూస్తే కనుక టెన్సైల్ ఫోర్స్ అంటే అవుట్వర్డ్స్ ఆఫ్ ద బాడీ మనం ఫోర్స్ యాక్ట్ చేస్తే దీన్ని టెన్సైల్ ఫోర్స్ అంటాము. టువర్డ్స్ బాడీ యాక్ట్ చేస్తే దీన్ని కంప్రెసివ్ ఫోర్స్ అంటాము. ఓన్లీ ఒక సైడ్ మాత్రమే అంటే 1 or 2 సైడ్స్ మాత్రమే మనం లోడ్ యాక్ట్ చేస్తే దాన్ని షియర్ ఫోర్స్ అంటాము. ఆ మెంబర్కి యాక్సిస్కి పర్పెండిక్యులర్గా లోడ్ యాక్ట్ అయితే, అంటే ఫర్ ఎగ్జాంపుల్ దీని యాక్సిస్ ఇలా ఉంది, లోడ్ ఇట్లా యాక్ట్ అవుతుంది, దీన్ని మనం ఏమంటాం బెండింగ్ అంటాము. సర్ఫేస్ మొత్తం యాక్ట్ అయింది అనుకోని లోడ్, దాన్ని ఏమంటాం టార్షన్ అంటాం. సో టెన్షన్, కంప్రెషన్, షియర్, బెండింగ్, టార్షన్, ఈ విధంగా అయితే లోడ్స్ ఉంటాయి. ఏ లోడ్ అయితే యాక్ట్ అవుతుందో సేమ్ అదే విధంగానే స్ట్రైన్ అయితే ఉంటుంది. ఫర్ ఎగ్జాంపుల్ కంప్రెసివ్ లోడ్ యాక్ట్ అయింది అనుకోండి, కంప్రెసివ్ స్ట్రెస్ క్రియేట్ అవుతుంది, దానివల్ల కంప్రెసివ్ స్ట్రైన్ అయితే జరుగుతుంది, ఆ విధంగా అన్నట్లు. ఓకే, సరే నెక్స్ట్ క్వశ్చన్. Poisson's ratio is a ratio of lateral strain to volumetric strain, lateral stress to axial stress, lateral strain to longitudinal strain, axial stress to lateral stress. సో ఫస్ట్ ఆఫ్ ఆల్ మనం అర్థం చేసుకోవాల్సింది ఏమంటే Poisson's ratio అంటే కనుక స్ట్రైన్ బై స్ట్రైన్ ఫస్ట్ ఆఫ్ ఆల్, అంటే న్యూమరేటర్లో కూడా స్ట్రైన్ ఉంటుంది, డినామినేటర్లో కూడా స్ట్రైన్ ఉంటుంది. తర్వాత లాటరల్ స్ట్రైన్ బై లాంగిట్యూడినల్ స్ట్రైన్, ఇది మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్. సో నంబర్ ఆఫ్ టైమ్స్ రిపీట్ అయిన క్వశ్చన్. సో Poisson's ratio అంటే లాటరల్ స్ట్రైన్ బై లాంగిట్యూడినల్ స్ట్రైన్, అది అర్థం చేసుకోండి. లాటరల్ అంటే ఏంటంటే ఫర్ ఎగ్జాంపుల్ మెంబర్ ఇట్లుందంటే స్ట్రైన్ అంటే ఏమి చేంజ్ ఇన్ లెంత్ ఎక్కడ జరగాలి, లాటరల్ అంటే పర్పెండిక్యులర్గా చేంజ్ ఎంత జరిగింది, తర్వాత లాంగిట్యూడినల్గా ఎంత జరిగింది అని చెప్పే టాపిక్ని మనం Poisson's ratio అంటాం. లాటరల్ అంటే పర్పెండిక్యులర్, లాంగిట్యూడినల్ అంటే ప్యారలల్ అని, దీన్నే యాక్సియల్ అని కూడా అంటాడు. అంటే క్వశ్చన్ ఎట్లా ఇస్తాడంటే లాటరల్ స్ట్రైన్ టు యాక్సియల్ స్ట్రైన్ అని కూడా ఇస్తాడు. యాక్సియల్ అన్నా లాంగిట్యూడినల్ అన్నా రెండు మీనింగ్ ఒకటే, పర్పెండిక్యులర్ అన్నా లాటరల్ అన్నా రెండింటి మీనింగ్ ఒకటే. నెక్స్ట్ క్వశ్చన్. Hooke's law is applicable up to elastic limit, yield point, ultimate stress point, fracture point. సో రైట్ ఆన్సర్ ఎలాస్టిక్ లిమిట్. సో మనం ఆల్రెడీ నేర్చుకుంటాం కదా నంబర్ ఆఫ్ టైమ్స్ వాట్ ఇస్ Hooke's law, stress is proportional to strain up to elastic limit. సో ఆన్సర్ ఏ is the right answer. The stress strain curve for the brittle material is characterized by a yield point, plastic deformation, a linear relationship, ductile behavior. సో మనం బిహేవియర్ ఎట్లా చదువుతామంటే మెటీరియల్ బిహేవియర్ని స్ట్రెస్ అండ్ స్ట్రైన్ కర్వ్ ద్వారా చదివింటాము. దీంట్లో బ్రిటిల్ మెటీరియల్ ఎలా ఉంటుందంటే కనుక లీనియర్గా ఉంటుంది, అంటే ఇట్లా స్ట్రైట్గా ఉంటుంది. సో రైట్ ఆన్సర్ ఏంటంటే లీనియర్ రిలేషన్షిప్. సో ఆప్షన్ సి ఇస్ ద రైట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్. ద మాడ్యులస్ ఆఫ్ ఎలాస్టిసిటీ ఈజ్ ఆల్సో నోన్ యాజ్ యంగ్స్ మాడ్యులస్, షియర్ మాడ్యులస్, బల్క్ మాడ్యులస్, టెన్సైల్ మాడ్యులస్. సో మాడ్యులస్ ఆఫ్ ఎలాస్టిసిటీ అంటే ఏంటంటే యంగ్స్ మాడ్యులస్నే మనం మాడ్యులస్ ఆఫ్ ఎలాస్టిసిటీ కూడా అంటాం. సో రైట్ ఆన్సర్ ఏ యంగ్స్ మాడ్యులస్నే మాడ్యులస్ ఆఫ్ ఎలాస్టిసిటీ అంటాం. మాడ్యులస్ ఆఫ్ ఎలాస్టిసిటీ ఆర్ యంగ్స్ మాడ్యులస్ అంటే ఏమి స్ట్రెస్ బై స్ట్రైన్. ఇలాంటి టర్మ్స్ ఏమైనా ఉన్నాయా మనకు అంటే ఇంకా జీ అనే టర్మ్ ఒకటి ఉంది, కే అనే టర్మ్ ఒకటి ఉంది. జీ అంటే ఏమి, ఈ అంటే మాడ్యులస్ ఆఫ్ ఎలాస్టిసిటీ, జీ అంటే మాడ్యులస్ ఆఫ్ రిజిడిటీ, కే అంటే బల్క్ మాడ్యులస్. సో మాడ్యులస్ ఆఫ్ రిజిడిటీ ఫార్ములా ఏమి డైరెక్ట్ స్ట్రెస్ బై మాడ్యులస్ ఆఫ్ రిజిడిటీ అంటే షియర్ స్ట్రెస్ బై షియర్ స్ట్రైన్. అదేవిధంగా బల్క్ మాడ్యులస్ అంటే డైరెక్ట్ స్ట్రెస్ బై వాల్యూమెట్రిక్ స్ట్రైన్, దాని డెఫినేషన్స్. నెక్స్ట్ క్వశ్చన్. The relationship between shear stress and shear strain is given by relationship between shear stress and shear strain. So right answer మనం ఆల్రెడీ దీని గురించి చూసినాం కదా, Hooke's law. నెక్స్ట్ క్వశ్చన్. The maximum shear stress theory is used for the bending of. సో ఆప్షన్స్ ఏమి ఇచ్చినాడంటే మనకు కాలమా, బీమా, షాఫ్టా, ప్లేట్స్ అని ఇచ్చాడు. క్వశ్చన్ ఏమి అడిగినా చూడండి, షియర్ స్ట్రెస్ అన్నాడు. షియర్ ఎక్కడ యాక్ట్ అవుతుంది, షియర్ అనే మన క్వశ్చన్లో ఎప్పుడైనా డిఫాల్ట్గా షియర్ వచ్చిందంటే అది ఖచ్చితంగా సర్కులర్ మెంబర్ అయి ఉంటుంది, అంటే దాని మీనింగ్ ఏమి షాఫ్ట్ అయి ఉంటుంది. సో రైట్ ఆన్సర్ ఏమి ఇక్కడ షాఫ్ట్, ఆప్షన్ సి ఇస్ ద రైట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్. ద ఫార్ములా ఫర్ ద క్యాలిక్యులేటింగ్ నార్మల్ స్ట్రెస్ ఇన్ ద మెటీరియల్ ఆఫ్. మనం ఆల్రెడీ ఇప్పుడే చూసినాం కదా, స్ట్రెస్ అంటే ఫార్ములా ఏమని రాసుకున్నాం, స్ట్రెస్ నథింగ్ బట్ లోడ్ బై ఏరియా. సో ఎఫ్ బై ఏ అనుకుంటే ఫస్ట్ వన్ ఇస్ ద రైట్ ఆన్సర్. కొన్ని టెక్స్ట్ బుక్స్లో ఎఫ్ అని రాస్తాయి, కొన్ని టెక్స్ట్ బుక్స్లో ఈ అని సిగ్మా అని కూడా రాస్తాయి, స్ట్రెస్కి సింబల్. నెక్స్ట్ క్వశ్చన్.
The strain energy stored in the material is the area under the stress strain curve, force displacement curve, load deformation curve. Next is shear stress and shear strain curve. So strain energy stored in the material in under the curve of stress and strain curve. Stress and strain curve లో అంటే ఫర్ ఎగ్జాంపుల్ స్ట్రెస్ అండ్ స్ట్రైన్ కర్వ్ తీసుకుంటే మన గ్రాఫ్ ఇలా వచ్చింది అనుకోండి, దీని స్ట్రైన్ ఎనర్జీ అంటే అండర్ ద కర్వ్ని మనం స్ట్రైన్ ఎనర్జీ కింద తీసుకుంటాం. నెక్స్ట్ క్వశ్చన్, ద ప్రిన్సిపల్ ఆఫ్ Saint-Venant ఈజ్ యూజ్ ఫర్ ద determination of torsional stress, bending stress, residual stress, compressive stress. రైట్ ఆన్సర్. సో Saint-Venant అనేది ఎక్కడ యూజ్ చేస్తామంటే మనం బెండింగ్ స్ట్రెస్సెస్లో యూజ్ చేస్తాం. సో ఆప్షన్ బి ఇస్ ద రైట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్, ద స్ట్రెస్ కాన్సన్ట్రేషన్ ఫ్యాక్టర్ ఇన్ ద మెటీరియల్ డిపెండ్స్ ఆన్ యంగ్స్ మోడ్యులస్, పాయిసన్స్ రేషియో, జామెట్రీ అండ్ అప్లైడ్ లోడ్, షియర్ మోడ్యులస్. సో క్వశ్చన్ ఏమన్నా అంటే స్ట్రెస్ కాన్సన్ట్రేషన్ ఎక్కడ డిపెండ్ అయి ఉంటుంది? స్ట్రెస్ కాన్సన్ట్రేషన్ జామెట్రీ అండ్ అప్లైడ్ లోడ్ పైన డిపెండ్ అయి ఉంటుంది. ఫర్ ఎగ్జాంపుల్ తీసుకుంటే మనం ఏదైనా ఒక మెంబర్ యొక్క స్ట్రెస్ టెస్ట్ చేసేకి, సో మనం యూటీఎం మిషన్లో అయితే టెస్ట్ చేస్తాం కదా, టెన్సైల్ లోడ్ కానీ కంప్రెసివ్ ఏదో ఒక లోడ్ వేసి దానిపైన మనం యూటీఎం మిషన్తో అయితే మనం డిఫరెంట్ టెస్టెస్ అయితే అప్లై చేస్తుంటాం. ఈ టెస్ట్ చేసేటప్పుడు మనకు గుర్తుందా, దీనిపైన ఒక చిన్న నాచులాగా క్రియేట్ చేసి ఉంటాం. ఎందుకు అలా క్రియేట్ చేసి ఉంటామంటే ఖచ్చితంగా బ్రేక్ అనేది ఇక్కడ జరగాలని. అదేవిధంగా మనం ఫర్ ఎగ్జాంపుల్ ఏదైనా ఒక బిస్కెట్ ప్యాకెట్ తీసుకోండి, మీరు ఒక బిస్కెట్ ప్యాకెట్ ఏదైనా తీసుకున్నారనుకోండి, దానికి చిన్నగా నాచ్ ఇచ్చింటాడు మీకు. ఇట్లా సైడ్లో చూస్తే ఏ బిస్కెట్ ప్యాకెట్ తీసుకున్నా ఇట్లా చిన్న కట్ చేసేకి చింపేదా కోసం ఒక చిన్న నాచ్ ఇచ్చింటాడు. మీరు ఎప్పుడైతే దానిపైన టచ్ చేసి చింపుతారు ఈజీగా కట్ అయిపోతున్నారు. అక్కడ కాకుండా వేరే ప్లేస్ చింపినారనుకోండి, అది ఎలా అంటే అలా చినిగిపోయే ఛాన్సెస్ ఉంటాయి. సో దేనిపైన డిపెండ్ అయి ఉంటుంది అంటే దాని యొక్క జామెట్రీ అండ్ అప్లైడ్ ఫోర్స్ పైన డిపెండ్ అయి ఉంటుంది, దాని యొక్క జామెట్రీ పైన. ఓకే, నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ ద మోడ్యులస్ ఆఫ్ ఎలాస్టిసిటీ ఫర్ ఏ పర్ఫెక్ట్ ఎలాస్టిక్ మెటీరియల్? మోడ్యులస్ ఆఫ్ ఎలాస్టిసిటీ అంటే మనం ఏమనుకున్నాం, ఈ నథింగ్ బట్ స్ట్రెస్ బై స్ట్రైన్ యొక్క రిలేషన్ దేనిపైన, పర్ఫెక్ట్ ఎలాస్టిక్ మెటీరియల్ పైన ఎలా ఉంటుంది అంటున్నాడు. పర్ఫెక్ట్ ఎలాస్టిక్ మెటీరియల్ పైన స్ట్రైన్ అనేది జరగదు, ఆ వేరియేషన్ అనేది జరగదు కాబట్టి సో దాన్ని మనం ఎగ్జాక్ట్గా అయితే డిఫైన్ చేయలేం. సో ఈ క్వశ్చన్కి నాట్ డిఫైన్ అనేది సూటబుల్ రిలేటెడ్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్, వెన్ డస్ ఏ మెటీరియల్ ఎక్స్పీరియన్స్ షియర్ స్ట్రైన్? సో ఆప్షన్స్ చూద్దాం. అండర్ టెన్సైల్ స్ట్రెస్, అండర్ కంప్రెసివ్ స్ట్రెస్, అండర్ టెన్సైల్ టార్షనల్ స్ట్రెస్, అండర్ హైడ్రోస్టాటిక్ స్ట్రెస్. క్వశ్చన్ ఏమి ఇచ్చినాడు, వెన్ డస్ ద మెటీరియల్ ఎక్స్పీరియన్స్ షియర్ స్ట్రైన్. సో షియర్ అనేది ఎప్పుడు జరుగుతుంది అనుకున్నాం మనము, ఖచ్చితంగా టార్షనల్ లోడ్ ఉన్నప్పుడే అనుకున్నాం కదా, అంటే రౌండ్ మెంబర్ ఉన్నప్పుడే అనుకున్నాం కదా. సో టార్షనల్ అనేది ఎక్కడ ఉంది మనకు, ఆప్షన్ సిలో ఉంది. సో అండర్ టార్షనల్ స్ట్రెస్ అనేది రైట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్, ఫర్ ఏ మెటీరియల్ విత్ యంగ్స్ మోడ్యులస్ ఆఫ్ 200 GPa, G అంటే GPa, వాట్ విల్ బి ద లాంగిట్యూడినల్ స్ట్రెస్ ఇఫ్ ఇట్ అండర్గోస్ యాక్సియల్ స్ట్రైన్ ఆఫ్? సో స్ట్రైన్ ఇచ్చినాడు, యంగ్స్ మోడ్యులస్ ఇచ్చినాడు, అంటే ఈ వాల్యూ ఇచ్చినాడు మనకు, తర్వాత స్మాల్ ఈ వాల్యూ స్ట్రైన్ కూడా ఇచ్చినాడు. ఏం ఫైండ్ అవుట్ చేయమన్నాడు, స్ట్రెస్ని ఫైండ్ అవుట్ చేయమన్నాడు. సో మనకి ఈ ఈజ్ ఈక్వల్ టు యంగ్స్ మోడ్యులస్ ఈజ్ ఈక్వల్ టు స్ట్రెస్ బై స్ట్రైన్, తర్వాత స్ట్రెస్ ఈజ్ ఈక్వల్ టు యంగ్స్ మోడ్యులస్ ఇంటూ స్ట్రైన్. సో యంగ్స్ మోడ్యులస్ ఎంత ఇచ్చినాడు మనకు, 200 GPa ఇచ్చినాడు. సో మనం 200 పాస్కల్స్ని మనం ఇంటూ స్ట్రైన్తో 0.002 క్యాలిక్యులేట్ చేయండి, ఆన్సర్ ఎంత వస్తుంది? క్యాలిక్యులేట్ చేస్తే మీరు ఖచ్చితంగా ఆన్సర్ 400 MPa అయితే వస్తుంది. ఆప్షన్ నెంబర్ డి ఈజ్ ద రైట్ ఆన్సర్. మీరు ఒకసారి క్యాలిక్యులేట్ చేయండి, అదే డౌట్ ఉంటే మరి కామెంట్లో షేర్ చేయండి, నేను ఫర్దర్గా డిస్కస్ చేస్తాను ఇలాంటి క్వశ్చన్స్. తర్వాత మీకు ఎక్స్ప్లెనేషన్ కూడా ఇవ్వడం జరిగింది, ఒకసారి చూసుకొని డౌట్ ఉంటే కనుక. నెక్స్ట్, విచ్ టైప్ ఆఫ్ స్ట్రెస్ అకర్స్ వెన్ ఏ మెటీరియల్ సబ్జెక్టెడ్ టు ఫోర్స్ పుల్లింగ్ ఇట్ అపార్ట్ ఇన్ ద ఆపోజిట్ డైరెక్షన్? కంప్రెసివ్ స్ట్రెస్, షియర్ స్ట్రెస్, టెన్సైల్ స్ట్రెస్, వాల్యూమెట్రిక్ స్ట్రెస్. సో ఇక్కడ క్వశ్చన్ చూడండి, జాగ్రత్తగా అబ్జర్వ్ చేయండి. ఏమి ఇచ్చాడు మనకు, విచ్ టైప్ ఆఫ్ స్ట్రెస్ అక్కర్ వెన్ ద మెటీరియల్ ఈజ్ సబ్జెక్టెడ్ టు ఫోర్స్ పుల్లింగ్? ఒక మెంబర్ పైన మనం ఫోర్స్ యాక్ట్ అయ్యేటప్పుడు ఎగ్జాంపుల్ నేను టెన్షన్ తీసుకున్నాను, ఇట్ పార్ట్స్ ఇన్ ఆపోజిట్ డైరెక్షన్. సో ఆపోజిట్ డైరెక్షన్లో మనకి ఇలా జరుగుతుంది, ఆపోజిట్ డైరెక్షన్లో. సో దాన్ని మనం ఏమంటాం అనేది మనకి ఇచ్చిన క్వశ్చన్. సో దీన్ని ఆలోచించండి, క్వశ్చన్ బాగా అబ్జర్వ్ చేయండి, దీంట్లో ఏది రైట్ ఆన్సరో మీరు కామెంట్లో షేర్ చేయండి. ఈ క్వశ్చన్ నేను నెక్స్ట్ టాపిక్లో అంటే నెక్స్ట్ వీడియోలో మరి డిస్కస్ చేస్తాను ఈ క్వశ్చన్ గురించి. అంతవరకు మీరైతే ట్రై చేయండి ఈ క్వశ్చన్ ఎలా సాల్వ్ చేయాలనేది. సో వీడియో నచ్చితే కనుక లైక్ చేయండి. మీరు ఏడబ్ల్యూకి ప్రిపేర్ అయితే కనుక మిస్ చేయకుండా అయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఫర్దర్గా మనం మోస్ట్ ఇంపార్టెంట్ అండ్ ఏదైతే రిపీటెడ్ అయి ఉంటాయో, ప్రీవియస్గా రిపీటెడ్ అయినాయో ఆ క్వశ్చన్స్ మాత్రమే మనం డిస్కస్ చేసి ట్రై చేద్దాం ఫర్దర్ వీడియోస్లో. ఓకే, థ్యాంక్ యూ.